안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 지난번에 이어서 양악수술 후 사망사고 원인이 될 수 있는 가장 큰 원인, 좁아진 기도죠. 코골이가 심해지고 수면무호흡증이 생겨서 생명의 위협을 받을 수 있는 경우들에 대해서 설명을 하고 있습니다. 사망사고 소식이 나서 제가 애들을 풀어서 알아봤다고 그랬죠. 그랬더니 수면무호흡증입니다. 제가 이렇게 말씀을 계속 드리다 보니까 또 어떤 분들께서 아니 얼마나 경험이 많으면 저렇게 잘할까 하고 또 사망사고 많이 낸 거 아니냐라고 말씀하시는 분들도 계실 것 같은데 저희 병원은 제가 개업한 이래로 사고 없었습니다. 근데 제가 이제 재수술 전문으로 하다 보니까 위험한 경우를 너무 많이 봐요. 그래서 지난번에 이어서 오늘은 그렇게 양악수술 받고 정말 생명이 위태로울 것 같은 정도까지 안 좋아지신 환자분들의 치료, 즉 양악 재수술 전후를 몇 가지만 보여드리도록 하겠습니다. 자, 첫 번째 사진을 보시죠. 환자분 양악수술 후에 수면무호흡이 너무 심해서 잠을 자다가 남편한테 쫓겨납니다. 그래서 하소연을 하면서 저희 병원에 오셨어요. 지금 기도의 최소 면적 부위가 21.5제곱밀리미터입니다. 아주 좁죠. 안 돌아가신 게 다행입니다. 그래서 환자분께서 저에게 오셔서 양악 재수술을 합니다. 양악 재수술을 하는데 위아래 턱을 앞으로 꺼내는 것뿐만 아니라 이설근 전진까지 해서 우리가 기도를 넓힐 수 있는 수술은 다 했다고 보시면 돼요. 자, 그래서 기도가 최소 면적 21.5에서 140.1로 늘어났죠. 양악 재수술 이전처럼 위험하진 않지만 큰 수술이라고 그랬죠. 대부분 환자분들께서 수술이 끝나면 제가 회진을 가면 원장님 죽겠어요, 힘들어요 라고 말씀하시는데 이 환자분은 수술에서 깨어나서 제가 회진을 갔더니 원장님 너무 좋아요, 너무 숨쉬기가 편해요 라고 말씀하셨던 분입니다. 그만큼 기도가 횡하니 넓어졌죠. 이렇게 기도 좁히면 안 됩니다. 양악 수술 후 사망사고의 원인이 될 수 있어요. 다른 케이스 보시죠. 제가 1편에서 깜짝 놀란 환자분이라고 말씀드렸죠. 양악 수술을 받고 코골이가 심하고 얼굴이 움푹 패여서 왔는데 엑스레이를 찍어보니까 위턱이 7mm가 들어갔습니다. 사실 더 들어갔죠. 8mm 정도 들어갔는데 이렇게까지 넣어도 되나 싶을 정도로, 그래서 환자분께 제가 이렇게 넣고도 살아 계신 거에 만족하시고 감사하십시오 라고 제가 말씀을 드렸는데 수치상으로는 심해 보이지 않지만 환자분은 코골이가 너무 심하세요. 그래서 저에게 오셔서 양악 재수술을 받으십니다. 기도가 최소 면적이 127에서 143으로 늘어났죠. 최소 면적 부위가 아예 달라졌어요. 즉 예전에 최소 면적이었던 부위는 무진장 늘어났습니다. 그래서 환자분께서는 수술이 끝나자마자 너무너무 숨쉬기가 좋고 세상이 아름다워 보이셨겠죠. 다른 환자분 모시겠습니다. 이 환자분 양악 수술과 돌출입 수술까지 받았는데 기도가 빨개요. 기도가 빨갛다는 것은 그만큼 좁다는 얘기죠. 그래서 양악 재수술을 다시 받아서 기도가 횡하니 넓어진 모습, 즉 최소 면적이 62에서 150으로 늘어났습니다. 이렇게 횡하니 기도가 넓어졌죠. 자, 그럼 여기에서 한 가지, 그럼 윗턱, 아래턱을 기도를 넓히기 위해서 빼면 얼굴이 못생겨지고 입이 나오는데 어떡하냐 라고 말씀하시는 분들이 계신데, 위아래턱을 앞으로 빼지만 입은 덜 나와 보이게 하는 방법이 있습니다. 그게 이제 수술하는 사람들의 노하우겠죠. 경험이고 노하우입니다. 그리고 이 환자분처럼 그냥 양악으로 꺼내는 것뿐만 아니라 이설근 전진을 해서 기도를 넓힐 수 있는 부분은 전부 넓혀주는 거예요. 그러니까 환자분께서 이렇게 몸이 가뿐해지시죠. 그래서 오늘은 양악수술 사망사고 가장 가능성 있는, 그리고 제가 애들을 풀어서 확인한 1번 이후 수면무호흡증에 대해서 아슬아슬하게 살아계셔서 제가 횡하니 기도를 넓혀드린 환자분들의 이야기였습니다. 자, 양악수술할 때 고려해야 될 게 많지만 1번 기도라고 말씀드렸습니다. 왜냐면 생명과 직결이 되기 때문이죠. 그래서 양악수술 하실 때 특히 원장님들 무조건 줄이고 무조건 집어넣고 안 됩니다. 이렇게 힘들게 환자분들께서 고생하시는 경우가 너무 많아요. 오늘은 양악수술 사망사고 수면무호흡증 치료를 위한 양악 재수술 이야기였습니다. 닥터봉TV의 최봉균이었습니다.